이곳은 도시와는 조금 떨어져 있는 빈민가. 그런 이곳에 자격 없이 사람들을 치료해주는 치료사가 어느까 할 소녀와 둘이 살아가고 있습니다. 治癒士は怪我を治して三流、人を癒して二流、世を正してこそ一流。 이 나라에서 힐닭의 존재는 국가 확대에 크게 공헌하고 있었고 그들은 중요한 지위를 차지하고 있었으며 치유사라는 직업은 모두가 꿈꾸고 있지만 아무나 될 수 없는 꿈만 같은 존재였습니다. 그리고 빈민가 출신이란 이유로 뛰어난 능력을 가지고 있음에도 치유사 자격증을 얻지 못한 제노스는 세상에 치여 이곳까지 오게 된 것이었죠. 今日は往診だよね。ああ、夜には戻ってくる予定だ。夕飯作って待ってるね。いってらっしゃい。あ、カーミラさん、ご飯はまだだよ。どれどれ、今日もリリの飯が楽しみじゃ任せて。リリはゼノスの未来のお嫁さんだから。ソフィアさん、ゼノスは今往診だよ。今日は早めに来て先生を独り占めしようと思ったけど。ゼノスは往診だよ。やあ、ゼノス、遊びに来たぞ。どこにいるのだ？これを隠し味にっと。洗濯物をしまわないと。みんなちょっとお鍋見てて。どういうことか教えてくれるかな。ゾフィアさん、リンガさん、レーベさん、一緒に食べたかったのに。ごめんよリリー。みんなに食材を持ってきてほしいの。リンガ、必ず持ってくる。 제노스의 집은 항상 멍청한 여인네들의 냄새로 가득했고 웃음이 끊이질 않는 모양이네요. 한편 제노스는 출장을 나갔다가 이제 슬슬 집으로 돌아가려 하고 있었는데 まったく何をやっているのでしょうね。お腹が痛くて治療院に行ったんですが、やっぱりお金がないと。さっさと金目のものを漁ってきなさい。 남자는 핑뚜기를 노예로 구매해 도굴꾼으로 굴려먹고 있었고 굶주림과 병을 이기지 못했던 핑뚜기는 주인을 조지려던 것이었는데 마침 이를 보고 있었던 제노스가 중지하기 위해 이곳에 나타났습니다. なかなかの腕だ。そのままあいつを処分してくれ。断る。俺の仕事は誰かを殺すことじゃない。今助けてやるぞ。ヒール。私を助けておくれ。これだけあれば十分でしょう。 제노스는 강강약약의 모습을 보여주며 자신만의 철학을 담아 일을 하고 있었고 服を脱げ。 입마도 남자였는지 가끔은 풀어주지 않으면 やっぱりな。胆管に石が詰まって炎症を起こしている。炎症してないし、魔法陣もない。傷跡も全くない。これくらい治癒士なら誰でもできるだろう。 아닐걸? ご飯まだできて。 전년들이 제노스를 빨고 있었던 이유도 대충 그런 것이었고 제노스는 앞으로도 오늘처럼만 흘러가길 바라고 있었죠. 그리고 이야기는 잠시 과거로. これは 제노스는 한때 능력 있는 모험가들과 함께 모험을 하고 있었는데 그들은 더 이상 제노스가 필요 없다며 파티에서 쫓아냈고 갈 곳이 없었던 제노스는 거리를 방황하며 어느 노란 노예 소녀가 범해지고 있는 것을 보게 되었습니다. バカ、商品を刺してどうすんのよ。すみません、こいつが。俺がこの子を買うよ。取引成立ね。 제노스는 그 소녀에게 고맙다는 말을 들으며 자신의 능력으로 이런 기쁜 말을 들을 수 있다는 것을 알게 되었고 이날부터 힘없는 자들을 돕는 치유사의 길을 걷기로 마음먹었죠. カスリキスとは言わないがこれくらいならすぐに治る。はあ、あんた何を言って。ヒール。今何をした。助かったぜ。 하지만 그는 자격이 없었기 때문에 음지에서 장사할 수밖에 없었고 가진 돈도 많지 않았기 때문에 버려진 집을 찾기로 합니다. 我が道を示せ、イルミネイト。 リリーは魔法が使えるのか。 하지만 이 집은 귀신치곤 쌈뽕하게 생긴 에이스가 먼저 살고 있었고 가끔씩 한 번 주는 것을 대가로 그녀를 설득해서 동거를 하게 되었죠. ゼノスの治療院はここか。本当に来た。今日は俺の姉を見てくれないか。 봐달라니 어딜? 銃で腕を撃たれてね。その腕はほとんど死んでいるな。毒が他に回らないように切り落とした方がいい。お代はいくらだい？ 100万円だな。
なんだと。 이곳을 찾아온 것은 현상금이 걸렸거나 떳떳하지 못한 상처를 입은 음지의 사람들이었고 그녀는 제노스가 자신들에게 덤탱이를 씌우려 하는 줄 알고 있었는데 メス。それはなんだ。これは魔力で作ったよく切れる刃物だ。局部に自動回復魔法をかけて痛みを取りながら。本番はここからだ。まずは骨、そして神経、血管に筋肉。 제노스의 의술은 잘린팔도 재생시키는 지금까지 의료계를 뒤집을 만한 것이었고 그가 제시한 금액을 납득하며 제노스를 마음에 들어하는 C컵 누나. 하지만 그날부터 검두기의 꼬봉들이 다친 곳을 치료하기 위해 그를 매일같이 찾아왔고 그들에게 부상을 입혀주었던 빈민가의 다른 패거리들도 그들의 상처를 고쳐주지 말라면서 제노스를 찾아왔습니다. 인연의 말로는 부상을 계속해서 고쳐주면 싸움의 끝이 나지 않는다는 것이었고 적들의 힐따기부터 조져야 한다는 논리로 제노스를 공격하는데 全然話を聞かないやつだな。わらわらの次郎よく許さん。レイスが言うことを聞いた。제노스는 어쩌다 본 인연들을 길들여버렸죠. 그리고 다음날 闇ヒーラーのゼノスだな。やっぱり来るか。これで貧民街を支配するアジンの三大勢力と関わりを持つことになるか。重傷なのか。動けない状態だ。 제노스는 치료가 필요하다면 누구든 가리지 않고 있었고 이번엔 오크들의 대빵이 있는 곳으로 출장을 나가게 되는데 이건 D다. スキャン。何をしている。外傷はなさそうだから体の中をチェックしている。腹の中に塊。これは魔石か。その通りだ。それも特大威力のエクスプロージョンの魔石だ。握り飯と間違えて食べてしまった。で、俺にどうしろと。お主に我らの財産を寄付したいのだよ。お主は治療に結構な対価を要求する割に子供はタダで見るらしいじゃないか。我は子供が好きだからな。じっとしてろよ。 갈뚝이는 빈민가의 아이들을 돌봐주고 있었기 때문에 그의 철학적인 부분에서 필요한 인물이었고 이번에도 그녀를 길들인 것에 성공했죠. 難しい顔をしてどうしたんだ。ゾフィアさんとリンガさんとレーベさん最近よく来るなーって。怪我もしてないのにあいつら何しに来てるんだろうな。多分恋じゃな。お前はいつからいたんだ。あの女どもは貴様に惚れているのだろうよ。みんな美人だし、漏れなく中身に問題があるぞ。リリは子供だし、みんなみたいな色気もないし。三大野人が俺を取り合って戦争。 제노스의 불길한 예감은 존나 들어맞았고 오늘은 그녀들이 패거리를 몰고 와서 한다이 까겠다고 하는데 俺は別に戦いを止めに来たわけじゃない。お前たちが長年の抗争で互いに恨み合っているのは知っている。だから存分にやれ。 그들은 날이 저물 때까지 서로를 물어뜯으며 싸워댔는데 신기하게도 그 누구 하나 다친 사람이 없었습니다. これは傷が治っている。 제노스는 이곳에 있는 모두에게 힐을 걸어 누구도 죽지 않게 만들고 있었고 제대로 주먹을 부딪혔던 그들에게는 더 이상 감정 같은 것은 남아있지 않게 되었으며 처음으로 그들은 서로를 조금 다르게 생긴 친구라는 것을 받아들이면서 길었던 항쟁도 끝이 나게 됩니다. リリはね、ゼノスが好きだよ。俺もリリが好きだよ。 병신. 애는 좀 그렇구나. 한편 빈민가의 분쟁이 끝나자 나라에 높으신 양반들은 뭔가 마음에 들지 않는 모양이었는데 그들은 빈민들이 힘을 합치면 언젠가 자신들에게 쿠데타를 일으킬지 모른다며 계속해서 싸워주길 바라고 있었고 새 부족을 하나로 묶을 리더를 족쳐야겠다며 금두기를 파견 보내기로 하였죠. 私は久しぶりに貧民街に戻ってきたのだが、前と雰囲気が変わっているではないか。まあそれは悪いな。あんたが誰か知らんが話すつもりはねえよ。おかしら。相手の縄張りでやり合うのはさすがに分が悪い。失礼。実は道に迷ったのだ。貧民街にいたのだが気づいたら廃墟街に迷い込んでいた。そうか。お客さん？いや、道に迷ったらしい。偶然に感謝しよう。私は今大きな事件を追っているが、それとは別に子供の誘拐事件も抱えているのだ。ゼノスはリリを助けてくれたの。何？謝ったか？謝りすぎだよ。早とちりをしたようだ。無事で何よりだが、なぜ？防護魔法を使っただけだ。ゼノス氏と言ったな。よかったら私の調査に協力してくれないか。とある人物を探して捕獲することなのだ。一体誰を探しているんだ？貧民街の抗争を終わらせた人物だ。
貧民街をまとめる力を持つ人物、いずれ王国への反対勢力を率いる脅威になりかねん。なぜこんなところにベッドがあるのだ？悪いがこのベッドを私に使わせてくれないか。え？実は拠点探しに困っていたんだ。無論宿泊代は払う。どうしたんだリリ。ゼノス膝。 노뚜기는 모르는 년이 계속해서 나타나자 제노스를 언젠가 빼앗길지도 모른다고 생각했고 저 침대에 가면 쳐죽이겠다는 눈빛으로 제노스를 갈궈대네요. ゼノス今夜はリリが寝かさないんだから。 딱 10년 뒤에 이 정도 사이즈 됐을 때 그 말 다시 해주실? あのエルフの子だが奴隷商に捕まっていたと言ったな。素性はわかるか？私は疾風のゾフィアとやり合った時腕に相当な傷を負わせた。なのに貧民街で見た奴らの腕はすっかり綺麗になっていた気がした。 사실 금뚱이는 어릴 적에 빈민가에서 봉사활동을 하다가 죽은 어머니가 있었기 때문에 빈민가에 대한 인식이 좋지 못했었고 그런 녀석들을 치료해주고 있을 놈을 반드시 붙잡아서 족치겠다며 그 당사자 앞에서 나불대는데 あの日から私はうまく笑うことができないのだよ。では夜には戻ってくる。そうだ、部下に聞いたんだけどさ、前に言ったこの石段のゼノス氏、すまない。道に迷って。 제노스는 노뚜기를 납치했었던 것은 사실 귀족 새끼의 소행이라면서 그녀의 말을 반박했고 그녀들은 빈민가를 보호하며 질서를 지키고 있으니 직접 확인해보라면서 자신이 니년이 찾고 있는 사람이란 것을 커밍아웃했죠. この医師団の副師団長が突然訪ねて来られるとは驚きましたな。カレンドール教は貴族の中では下級と中級の間。その割には警備が多い。嘘だろ。あなたは誰なの？私は正義のヒーローだ。なんだ、まだ生きているじゃないか。もう少し遅く来るべきだったね。 이로써 금뚱이는 자신이 틀렸다는 것을 인정했고 진짜 정의의 히어로는 제노스라는 것을 알게 되며 심한 말을 했었던 자신도 치료해주는 그를 보면서 제노스에게 홀딱 젖어버리게 되었죠. どうして私を助けに来たんだ？ベッドを貸した時に宿泊代は払うと言っただろ。お前笑えるじゃないか。そうか。 그리고 이야기는 잠시 과거로 제노스는 어릴 적에 빨뚜기에게 파티의 힐러로서 주어지게 되는데 그 당시에 빨뚜기는 오토이를 걸고 있는 제노스가 아무것도 하지 않는 것처럼 보였고 무능하다며 그를 내쫓은 것이었지만 뒤늦게 그의 존재가 필요했었다는 것을 알아가게 됩니다. なんだよこれ。無能がこいつもそろそろクビか。帰る。たかが B プラス級の魔女に何を手こずってんだよ。 お前だってろくに戦えてなかったじゃねえか。治癒士を雇うのはあれか。ゼノスみたいな無能な貧民とは違う腕利きの治癒士をな。しっかり役に立ってくれよ。あんまり期待しないでください。どうして当たらねえんだ。どうしてだ。体のキレが悪い。真面目にやってんのか。防護魔法はかかっていましたよ。 あれがなければこの人は即死していたはずです。あなた何を言っているんですか。この場で完治なんて上級治癒士だって無理ですよ。あいつを追い出してから無傷でいられなくなった。 결국 빨뚜기는 계속된 퀘스트 실패로 존나게 털리게 되었고 자존심에 스크래치가 나버린 녀석은 다시 제노스를 찾기로 하였죠. あいつだって戻りたいはずだ。俺が一声かければ泣いて喜ぶだろう。お頭、この人間が仕事の依頼をしたいらしいです。人探しを頼みたい。 ゼノスという名前の男だ。そうかそうか。あんたらが先生を追放したって噂のバカパーティーかい。ふーん、貴様らがゼノス殿を追い出したアホパーティーか。お主らがゼノスを追放したゴミどもか。あいつが実力者だったなんて、そんなことがあってたまるか。おい、アストン。ああ。喜べ。お前をゴールデンフェニックスに戻してやる。 嬉しさのあまり泣くんじゃ。 제노스는 이제 이곳의 사람들에겐 반드시 필요한 존재였기 때문에 그의 부탁을 거절했고 또다시 자존심이 터져버린 빨뚜기. 無視するな。待ちやがれゼノ。この私の目の前で他人に襲いかかるとは。 와, 그런데 언제 봐도 훌륭하십니다. 普通にお家に帰ったんじゃ。 そうならいいけど、もっと深いところに潜っていたら厄介だね。 이곳은 빈민가였기 때문에 돈만 주면 뭐든지 해주는 녀석들이 존재했었고 빨뚜기는 화풀이를 하고 싶었기 때문에 드디어 그런 곳에 손을 대버리게 되죠.
貴様は治癒魔法を貧民街にいた時に身につけたと聞いた。一体どうやったのじゃ？遺体を生き返らせようと思っていたら、わらわの生きていた時代には人造生命ゴーレムを作る魔法があったのを。300年前か。痛みも感じず恐怖を覚えることもない。ただ黙々と命令をこなすゴーレムは実に厄介な相手じゃったのを。信じられん。まさに今話したゴーレムが貧民街で暴れておる。古の異物がどうして現代に現れたのか。リリオ、まだ寝ておる。ゾフィア、リンガ、レーベ、みんなで協力して怪我人を一箇所に集めてくれ。自分を慕う者たちが次々と生き絶える場面に置かれたら、ゼノス君はどう動く？ハイヒール。治ったやつからどんどん避難するんだ。これは驚いたな。特級クラス、それ以上じゃないか。ゴーレムは与えられた命令を完遂するまでは決して止まらん。与えられた命令は貧民街を破壊し尽くせ。先生、私たちも行くよ。いいのか？危険手当はあまり出せないかもしれないぞ。敏捷性強化。なんだ、やけに体が軽いね。よし、大体分かった。再生までには若干の時間がかかる。みんな同時に左右の足を壊してくれ。まずいよ先生、子供がいる。何？逃げ遅れたのか。 골렘은 아이가 다치지 않는 방향으로 눕는 것처럼 보였고, 이로써 제노선이 이 골렘이 그냥 골렘이 아니란 것을 알게 됩니다. 이 시대에는 잃어버린 고대의 기술을 재현할 수 없었기 때문에 빌런이었던 녀석은 자신에게 유래를 빨뚜기를 재료로 골렘을 만들어냈으며 작게나마 인간의 마음이 남아있었던 그가 아이를 구한 것이었습니다. ここにいるのは俺たちだけだ。この町でお前が俺に声をかけた。あの時なんで俺に居場所がないってお前がすぐに見抜いたのか不思議だった。だが今ならわかる。お前も居場所がなかったんだろう。よう、また会ったな。これは제노스는 골렘이 되어버린 녀석의 몸에서 골렘의 부분을 자르고 재생시키는 것을 반복해서 녀석을 구해주었고, 녀석이 제대로 죄값을 받도록 하게 하기 위해 크게 한 방 먹여주었죠. これがお前の仕返しか。そこまでは知らん。考えすぎだ。ああやってずっと俺らをサポートしてくれたんだな。これだけは言わせてくれ。すまねえ。これだけの規模の災害で一人も死人が出なかったのは奇跡だ。ゼノス氏に一生涯感謝するんだな。おい、いいじゃないか先生。いつもお世話になっているし、今回は私がお世話する側だよ。しばらくは身を隠そうか。いずれまた僕の前に立ちはだかるんだろうね。ただいま、みんな。一緒に紅茶飲もう。結局ゴーレム事件の黒幕についてはあまり解明が進んでいない。 이제는 완벽하게 제노스의 꼬봉이 되어버린 금뚜기가 이 사건에 대해 조사해보았지만 아무것도 나오지 않았고, 앞으로 놈이 어떤 트롤을 해올지 몰랐기 때문에 일단은 몸을 사리기로 하는 제노스. 그리고 노뚜기가 이번 일로 지쳤을 테니 잠시 휴가를 다녀오자고 제안하는데요. リリがね、癒してあげたいって思って。だからね、気晴らしにリリと二人で。この前のゴーレム事件は大変だったろ？温泉にでも行かないかい？ゴーレム事件は大変だったと思う。だから温泉に行こう。ゼノス氏、実は提案が。温泉だろ？ 그렇게 제노스는 그녀들과 온천을 조지기로 하는데 그녀들의 목적은 휴양이 아닌 것 같네요. ここは男湯だぞ。なあ。なんだい？さっきからだんだん近づいてきていないか？バレたかい？ 그녀들은 모두 제노스의 아새끼를 원하고 있었고, 자기가 먼저 제노스를 버벅하겠다는 욕심에 서로를 견제만 하다가 결국 좋은 일은 일어나지 않아 버리네요. 까비. 方向音痴で男湯と女湯を間違えただけだ。 지랄. 多種族が仲良く同じ湯船に浸かることなんてあるんですね。はあ、リリもあれくらいナイスバディだったら自信を持って男湯に突入できたのに。突入？悲観するでない。貴様の成長はこれからじゃ。
大きいのが必ずしも好まれるとも限らんぞ。世の中には子供には理解できぬ深遠な世界があるのじゃよ。深遠な世界. 그렇다. 나는 모든 RPG 게임을 할 때 역해 마음이 커스터마이징을 왼쪽으로 당기는 그 심연에 疲れた。楽しい宴会ではなかったのか。なぜか勝者が俺の膝に座るという飲み対決が始まって。今は騒がしい日々を楽しんでおけ。貴様はどうせ近いうちに厄介ごとに巻き込まれる。 그리고 다음날 아침. 何があったんですか？私は治癒士です。なんとかしてみます。ここでは応急処置が限界。治療には時間がかかる。あなたは？宿泊客だよ。ここのうまい飯はまた食べたいからな。特別サービスだ。俺はどうして？あのやけどを補助魔法陣もなく一瞬で完治させるなんて上級、いや聖女か一部の特級治癒士くらい。 팥두기는 왕궁에서 일하는 힐딱이었고 이번에 자신이 본 것을 상사에게 전달하게 되는데 검은 외투를 걸치고 있는 특급 힐딱이라는 말에 그에게 흥미가 생긴 모양입니다. 先生すまねえ。リリー、ゾンデ、ちょっと離れてろ。前に人がたくさん死んだ伝染病があってな。それに似ている。 그는 제노스가 정말로 뛰어난 힐딱이인지 확인하기 위해 스스로 병이 걸린 것을 위장해 그를 찾아낸 것이었고 あの街灯はあなたのものですか？そうだけど、もともとは師匠のだ。 그는 과거에 빈민가의 사람들에게 사비를 털어서 약을 나눠준 적이 있었기 때문에 사람을 찾는 것을 도와달라는 그의 부탁을 들어주기로 하였죠. すごいなこりゃ。 그는 실종자를 찾기 위해서라면 이 왕립학원에서 정보를 모으는 것을 권장했고 특급 힐딱이었던 자신이 빽이 되어 제노스가 이 학원에서 편하게 깝칠 수 있도록 도와주겠다고 하네요. ゼノスおかえなんでリリが？り。リリはゼノスのお嫁さんだから。いえ、妹という設定です。ご飯にする？お風呂にする？それともリ？ 목욕하면서 저녁밥으로 내년. お前もいるのか。何しに来た？冷やかしじゃ。だろうな。 뭐 아무튼 팥두기의 말로는 이번에 실종된 녀석은 전에 전염병의 약을 만드는 것에 크게 공헌한 녀석이라고 하는데요. 때마침 이 자리에 지금 실종된 녀석을 띠껍게 보고 있었던 파벌이 등장했습니다. ゴルドラン教授は治癒士として腕を磨くより政治に力を注いでいます。権力志向が強いゴルドラン教授は優秀な部下を自分の派閥に集めたいと考えていて、アフレットさんを出向という形で呼び寄せました。言いたいことはまあ分かった。が、どうやって近づくんだ？プログラムで結果を残せば向こうから接触してくると思います。それでは講義を開始する。面白いな。冒険者時代の経験で知っていることも多いが、体系的に整理されていて分かりやすい。 제노스는 자신의 능력을 상당히 낮게 평가하며 오히려 그들을 높게 보고 있었는데요. 교수의 질문에 언제든 30마리 정도는 그들도 쉽게 조질 수 있을 것이라는 생각에 자신도 30마리 정도는 한 번에 조질 수 있다고 말하자. 30体って一度にじゃないの？君は特別研修生のゼノ君か。ああ。では諸君らの誰かに渾身の魔法陣を書いてもらおうか。書くしかないか。そんな魔法陣見たことがねえよ。この魔法陣はただの治癒魔法陣じゃない。 교수는 이론상으로밖에 존재하지 않는 마법진을 족도 아닌 것처럼 발동시키는 제노스에게 크게 젖어버렸고 수업 중에 있었던 일은 골드란 교수의 귀에도 들어가게 되었죠. 하지만 골드란은 그딴 게 가능할 것이냐며 듣는 둥 마는 둥이었고 그와 접촉할 기회는 멀어져가는 것처럼 보였는데 때마침 이곳에 언데드가 몰려온다는 소식에 그는 제노스의 힘을 시험해보기로 합니다. 突撃！俺に続け！アンデッドはより強力なアンデッドに引き寄せられる。あのゾンビキングが原因でしょう。ゾンビキングが？なんか違和感が。メガヒール。より強力なアンデッド。お前らがやったって俺は。いや、なんかすまん。へっぽし。なるほど。アンデッドはより強いアンデッドに引き寄せられるか。どうする？わらは追い出すか？いや、周りへの影響を考えるとむしろ俺のそばにいた方がいいんじゃないか。어? 이 새끼 봐라. しかし君が活躍したということはゼノという特別研修生は期待外れだったということか。
俺もすごいけど、あいつもあの特別研修生もすごいやつですよ。ゼノス君、ゴルドラン研究室からの呼び出しがありました。派閥への勧誘でしょう。 제노스는 골드란 교수의 면접을 볼 기회를 얻어낼 수 있었고 이번에 그에게 다가가 무언가 정보를 캐낼 수 있다면 실종자에 대한 정보를 얻을 수 있을지도 모르게 되었습니다. 命の価値は平等ではない。止めるものと持たざるものでは受けられる治療も異なる。君が講義で書いた魔法陣をもう一度ここで書きたまえ。なかなか面白い魔法陣だ。確かにこんな応用は見たことがない。 골드란 교수는 제노스의 철학과는 반대되는 성향을 가지고 있었지만 유례가 있었기 때문에 이 자리에선 싸물기로 했고 그의 꼬봉으로 들어갈 수 있었으며 그가 사용하는 치료 마법을 보면서 이번 실종 사건에는 그가 분명히 뭔가 연관되어 있다는 것을 확신했죠. 失踪前に何かあったか？知らねえよ。食事会に呼ばれておきながらそのすぐ後に消えやがった。あれに呼ばれれば将来幹部確定だってのに。くそ。いずれにしても仕事が片付いたら師匠のことは聞かせてもらうぞ。ええ、私のわかる範囲で。君は命の価値は平等だと思いますか？栄誉ある俺様の仕事を少しだけ手伝わせてやるよ。教授の愛犬の世話だ。あんたは出世がしたいのか？は？当たり前だろ。いいもん食っていい女を手に入れて部下を顎で使いたい。 제노스는 같은 힐닭이지만 생각이 이렇게나 다를 수 있다는 것을 알게 되었고 스승의 가르침이 옳았다는 것을 느끼며 더욱 자신의 스승에 대해서 궁금해지게 됩니다. おいクレさん、今日もゴルドランのお犬様の世話頑張ってんのか？あれは誰だ？ゴルドラン教授の第一秘書だ。あれが？この先やるよ。ダメだ。出血さえ収まれば命に問題はないと思うぞ。ヒール。おい何やってる。は？治ってる。傷跡が全くわからねえ。 그렇게 조금 띠껍게 생겼지만 제노스는 힐닭이란 무엇인가에 대해서 놈에게 가르쳐 주었고 처음엔 자신의 스승에 대해 조사할 생각으로 유래를 받아들였지만 그의 마법으로 점점 썩어빠진 힐닭이들의 마인드를 고쳐나가며 세상을 바꾸기 시작하는데요. 과연 그의 스승은 이 나라에서 어떤 존재였던 것이고 저번에 골렘 사건으로 트롤을 했었던 제노스의 이름을 알고 있던 남자는 누구인 것일까요? 지금까지 순간치료 능력자인데 도움이 안 된다며 추방당한 천재 치유사 무면허 힐러로서 즐겁게 살아가기 였습니다. 제목 존나 기네.